తెలీదు రూట్లో. ఇక్కడ ఒక వ్యూ పాయింట్ ఉంది, ఇక్కడ నుంచి చూస్తే మొత్తం అంతా కనిపిస్తుంది. కోతులతో చాలా కేర్ఫుల్గా ఉండాలి, ఈ కోతులు చాలా డేంజర్. ఇవి కార్లోకి వచ్చేసి థమ్స్అప్ బాటిల్ పట్టుకెళ్ళిపోయింది. బ్రో రవి బ్రో, థమ్స్అప్ బాటిల్. ఇదొక హఠాత్ పరిణామం, ఎవరు ఊహించనటువంటిది. గుడ్ థింగ్ ఏంటంటే ఇక్కడ మనకి ఫోన్స్ సిగ్నల్స్ కూడా ఉండవు. నో మాస్క్ నో ఎంట్రీ. నువ్వు రాకరా, నీకు లేదు కదా. అంటే అది రే రామ్, Hi boys. Hi boys, how are you? Finally reached to Maredumilli. Enjoy, paduko. Enjoying, panduko. Enjoy, paduko. నీకు అసలు సిగ్గు, శరం, బుద్ధి, జ్ఞానం, రోషం, పౌరుషం, మానం, మర్యాద ఏమైనా ఉన్నాయా? సురేష్, వావ్, నీలం టాయిలెట్ కోసం, ఎరుపు బాత్రూమ్ కోసం. ఎలా ఉంది బ్రో? ఒక హాఫ్ అన్ అవర్ నడిచాము ఇప్పుడు. ఈడెవడ బీడా పొలంలో దిష్టి బొమ్మ గుట్టలేసినట్టున్నాడా? Unsubscribe. ఏంటి బ్రో అంత మాట అన్నావు? ఇందాకటి నుంచి నేను సపోర్టివ్ గా చేస్తుంటే ఎలా ఉందిరా రవి? అరే ఎలా ఉందిరా క్రాంతి? నిజం బాగుంది.
చెరక తోటలో చెట్టడి బియ్యం లగేసి కొడితే లజ్జండ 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 పడ్డావా పడ్డావా నా కొడతా పడ్డావా ఏదో తేడాగా ఉందేంటి? A few moments later. హాయ్ ఫ్రెండ్స్ చికెన్ చాలా స్పైసీగా ఉంది వండుతున్నట్టుంది. 2 hours later. సో గైస్ అమృతధార వాటర్ ఫాల్స్ నుంచి బయటకు వచ్చేసాం. వెళ్ళినప్పుడు ఎంత ఎక్సైట్మెంట్ వెళ్ళామో అక్కడికి వెళ్ళిన తర్వాత అంతకన్నా ఎక్కువ ఎంజాయ్ చేసాం. కాకపోతే మళ్ళీ ట్రెక్కింగ్ చేసుకుని బైక్ వచ్చినప్పుడు మాత్రం సరదా తీరిపోయింది. పొట్టోడికి దోలు తీరిపోయింది.